오늘 마시쎄요 오늘 마시쎄요 그렇게 솜씨 다 사레들려잉 얼굴 빨개 너무 많이 들어갔지 안보이는걸 조절할 수 있어요 옷은 다 젖고있다 지금 아구 마시쎄요 물이 그렇게 좋아요 먹는것도 좋고 가지고 넣는것도 좋고 잘 먹는 아구 좋아요 뭐 이렇게 좋아하지? 아구 맛있어 아구 맛있으세요 잘 먹었다 다 먹었지 만세 아구 맛있다 뭐냐 좀 마시고 나머지만 좋아 너무 많이 먹는거 아냐 아직 컵 속으로 들어가겄어 컵 죽어내려가면 돼 아구 아구 아구